엔진식 고압 세척기 사용법은 밑에 쪽은 들어가는 물입니다. 위에 쪽은 나오는 물이고, 얘로 앞조절하는데 앞조절은 특별히 할 필요 없고, 처음에 시동을 켜시고 밸브를 열어놓은 상태에서 하시고, 열어놓은 상태에서 시동을 거시고, 시동이 걸리면은 밸브를 닫으시면 돼요. 보통은 밸브를 열어놓은 상태로 하시고, 여기 보면은 요 악셀에다는 그냥 강으로 넣으시고, 지금 초크 밸브가 열려 있어요. 그리고 기름도 열려 있고, 초크 밸브 열어놓고 기름 열어 놓으신 상태에서 여기에 잠깐 온에 한 2초 정도 놔뒀다가 시동을 걸어 주시고, 끌 때는 다시 오프를 하시면 꺼져요. 해볼게요. 그리고 이제 사용하시다가 여기 이제 시동이 잘 안 걸릴 때, 처음 시동을 걸거나 겨울에 시동을 걸 때는 초크 밸브를 닫아 놓으시고 시동을 거시면 돼요. 그리고 한겨울에는 이제 기계를 사용을 많이 안 할 때는 기름을 닫으신 다음에, 기름을 다 연소시킨 다음에, 기름을 다 빼놓으시고 다 연소시킨 다음에 이제 시동이 꺼질 때까지 놔두셔야 이제 겨울에는 장시간 보관이 가능하세요. 기름이 있는 상태로 하면은 이제 수명이 좀 짧아지겠죠. 지금은 기름을 닫아 놨어요. 초크 밸브는 열어놓고. 고압건은 여기 보면은 헤어리건, 일반 분사건, 고압 호스는 50입니다. 이렇게 되면 압력은 250바에 토출량은 분당 15리터, 사용 연료는 휘발유입니다. 이상 남대리 세상입니다.